พาพี่น้องชมวิวถนนสายเส้นนี้ ก็รู้สึกว่าเส้นนี้วิวงามครับพี่น้อง เส้นออกจากบ้านน้อย ติดถ้ำนี่ล่ะ มุ่งหน้าเข้าตัวอำเภอ เพราะว่าก็วิวถือว่าสวยงาม เพราะว่าไฮ่นาเพิ่นกำลังเขียวงามเนาะพี่น้องเนาะ ปลูกข้าว เพิ่นปลูกข้าวไว้เขียวงาม ตรงนาข้าวกำลังงามพี่น้อง มุ่งหน้าเดินทางต่อครับพี่น้อง พุ้นล่ะ เข้าตัวอำเภอคือเก่าเหมือนเดิมแล้วครับพี่น้อง มื้อนี้ก็บรรยากาศก็ดีดี ถนนหนทางก็ถือว่างามเนาะพี่น้อง เพราะว่าเพิ่นก็สร้างเสร็จแล้วใหม่ ก็ใหม่แน่ล่ะเนาะพี่น้องเนาะ ฤดูฝน โอ้ย ต้นไม้งามพี่น้อง เบิ่งวิวธรรมชาติไปนำข้างทาง ฝั่งซ้ายมือก็เป็นป่าไม้ ป่าไม้เพิ่นบ่ได้ปลูกหยังดอกพี่น้อง เป็นป่าไม้เก่า ต้นจิกต้นกุง ฝั่งซ้ายมือ ถ้าฝั่งขวามือก็เป็นป่ายางพาราเพิ่น ถนนหนทางก็ถือว่างามใช้ได้อยู่ รถก็บ่ค่อยสัญจรไปมาปานใดดอก เพราะว่าก็บ่มีบ้านใหญ่เนาะ มีแต่บ้านบ่กี่หลังที่แล่นผ่านมาเมื่อกี้พี่น้อง แต่ว่าถนนทาง โอ้ งามเจริญดีพี่น้องเอ้ย เข้ามาเขต เขาเอิ้นว่าเขตบ้านสมสุขเหรอพี่น้อง บ้านสมสุข ฝั่งซ้ายมือฮั้วงามๆ นี่ก็รู้สึกว่าจะเป็นบ้านต่างชาติเพิ่นมาซื้อที่ปลูกบ้าน บ้านฝรั่งเนาะพี่น้อง สิพาพี่น้องเลี้ยวขวาเข้าซอย เข้าซอยทางขวามือนี่ไปก็ ส่วนมากสิมีตั้งแต่ต่างชาติที่เพิ่นสิมาอยู่แถวนี้พี่น้อง เป็นชาวต่างชาติเพิ่นสิมามีภรรยาคนไทย เพิ่นสิมาซื้อบ้านมือสองแหน่ มาซื้อที่ปลูกบ้านฝั่งขวามือนี่ก็แม่นพี่น้อง ส่วนมากมีแต่ชาวต่างชาติเพิ่นมาอยู่นำภรรยาคนไทยเนาะ ฝั่งขวามือนี่ก็แม่นนี่พี่น้อง หลังสองหลังสามหลัง เรียงกันอยู่ มีตั้งแต่เพิ่นมาแต่ทางพุ้นล่ะ เข้ามาในซอยนี่ก็เจริญไปหน้าเนาะพี่น้อง เพราะว่าก็อยู่ในเขตตัวเมือง เพิ่นเอิ้นว่าบ้านสมสุขสมเจริญน่ะ ใกล้ๆ กัน อยู่ในเขตตัวอำเภออยู่พี่น้อง พาพี่น้องลัดเข้ามานี่ จั่งค่อยสิเข้าไปในตัวอำเภอแท้ๆ แน่นอน ไปเที่ยวพี่น้อง พาพี่น้องไปเที่ยวล่ะ หลังจากไปเที่ยวนำป่าธรรมชาติทั้งไฮ่ทั้งนา แล้วก็แวะเข้ามาในตัวเมือง ตัวเมือง ตัวเขตเทศบาล ตัวอำเภอนี่ เข้ามา แล้วก็เดินทางต่อไปเรื่อยแล้วครับพี่น้อง พาพี่น้องเบิ่งวิวทิวทัศน์ตามถนนหนทางไปเรื่อยๆ ตามหมู่บ้านต่างๆ ขับรถ